윤선아, 왜 이렇게 늦었어? 윤선아, 오빠 세상에서 제일 무서운 새가 뭔지 알아? 왜? 독수리! 음, 아니. 그러면? 세상에서 제일 무서운 새는 네 생김새. 독생겼대, 연락했어. 야, 너도 이쁜 거 아니야? 뭐야, 저 얼굴 끝나라. 뭐야? 헤이 브라더, 스타! 지영! 우리가 왕자! 지영과 만력적인! 지영! 패스 대신! 패스 대신! 걱정 대신! 포기 대신! 죽기 탈으로! 우리가 바로 영광한 낙하태! 너희의 몽든 영혼을 우리가 다 치유해 주지. 우리가 누구? 우리가 누구? 영광한 낙하태! 영광한 낙하태! 기분 좋습니까? 예! 기분 좋습니까? 예! 그렇다면 소리 지르지 마! 들었지 마! 들었지 마! 용감한 여석이! 용감한 여석이! 대신! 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 네가 생김새 이래잖아. 지금 못 들었어요. 지금 기분이 안 좋았지. 못생김새! 우리의 용감함을 잘 들어. 아 뭐야? 휘우! 포라아! 너의 용감함을 보여줘! 탈락 송시경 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 발라드 왕자 최근 앨범 넌 둘 다 신경써 용감해 나의 용감함을 보여주지 태호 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 만나면 좋은 친구 보고싶은데 못보게하는 너희들 잘들어 여러분 다같이 1번 1 전국 그리고 무한 보고싶다 영감해 우리의 친구를 보여줘 영감했어? 리얼성광 너의 용감함을 보여줘 어허 어허 내 이야기는 100% 리얼 뭐야 뭐야 누구야 누구야 너 뭐야 소수미 감독님이 보냈다 박성광 네가 세상에서 제일 못생겼다 왜 왜 야 26기 문제 야 나와 나 벗어 벗어 뭐야 대체력을 쓰시네 서패디가 이제 오케이 오케이 항복 내가 졌습니다 졌고 권력이 잃수가 없는거 같으니까 내가 하시다 노래만 할께요 이제 지금 감독님께서 배 안에 뭐 써놨을지 모른다고 옷 한번 까보라 합니다 안썼어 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 이제 졌어요 안썼습니다 노래만 할께요 죄송합니다 뭐래 하랍니다 좋아 이제 가 가 가 가 노래만 할테니까 가 이제 오케이 자 갑시다 우리가 다 모였지 오케이 뭐야 아니 안 나오니까 좋던데 왜 못생기세 너의 고민을 얘기해 우린 바로 영광한 녀석들 진짜 고민 해결해 줄 수 있어요? 오케이 고민은요? 고민을 얘기해봐 이 사람 뭐해 잘생긴 여자만 잘생긴 남자만 좋아하는거 여자들은 왜 왜 그래요 너 못생기세 남자들도 이쁜 여자들만 좋아하지 우리의 노래를 들어 예쁜 여자와 못생긴 여자를 차별하는 남자들의 행동들 행동들 오케이 오케이 예쁜 여자와 못생긴 여자를 차별하는 남자들 예쁜 애가 알바하면 저기여라 하고 못생긴 애 알바하면 이모 이모 이모라고 하는 어리석은 남자 이모라고 하는 어리석은 남자 예쁜 애가 짧은 치마 다리 가려주고 못생긴 애 짧은 치마 얼굴 가려준다 얼굴을 가리는 어리석은 남자 얼굴을 가리는 어리석은 남자 얼굴을 가리는 어리석은 남자 예쁜 애가 성형 고백 솔직하다 하고 못생긴 애 성형 고백 어딜 어떻게 한거야 외모만 보는 어리석은 남자 외모만 보는 어리석은 남자 남자들 예쁜 여자만 초라는 남자 남자들 남자들한테 물어봐요 남자는 솔직히 그렇잖아요 근데 여자는 외모 보면 안되고 마음씨봐요 남자 마음씨를 보면 되잖아요 그럼 되는데 너어어어어 아니야? 워워워 우리 여자들도 똑같이 멋진 남자 눈물에 가슴 아파하고 못생기면 뚝끗이 찌질이야 궁상을 떨고 있네 그럼 남자가 뒤에서 백허그 할 때 그때는 왜 그래요? 멋진 남자 백허그에 가슴 떨려 하고 못생기면 그대로 억어치기 어디서 개수장이야 아 그럼 남자들 콧수염 기르는 거 그건 왜그래? 멋진 남자 콧수염에 차승원이라 하고 못생기면 둘이 대응해 우와 우와 멋진 남자 우리 여자들도 똑같애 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 남자들 똑같애 여자도 똑같애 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 남자들이 차별 안 하면 되는 거잖아요 오케이 세상은 말하지 안 될 놈은 안 돼 포기하면 안 되는 세상이야 이게 바로 우리 사는 세상이야 우리는 말하지 안 될 것도 없어 노력하면 다 되는 세상이야 이게 바로 우리 사는 세상이야 한숨 대신 한상으로 걱정 대신 열정으로 무기 대신 죽기 달그러 우리가 바로 종가 만났어 대신 죽기 달그러 우리가 바로 종가 만났어 저희 사는 세상이야 우리 사는 세상이야 우리 사는 세상이야 우리 사는 세상에 나는 당신이